이 이야기는 실제 있었던 사연을 바탕으로 재구성하였습니다. 호수는 늘 조용했다고 너는 말했다. 그 조용함이 위로였던 시절도 있었다고 너는 덧붙였다. 하지만 그날 이후로 너에게 고요는 더 이상 평화가 아니었다. 너는 내게 물었다. 네가 있었어도 그 아이를 구할 수 있었을까? 나는 대답하지 못했다. 호수는 대답을 주지 않는 곳이니까. 버밀리언 레이크에 처음 간 날을 너는 천천히 꺼냈다. 늦가을 해가 숲 뒤로 내려앉던 저녁이었다. 에단과 너는 낡은 캐빈 열쇠를 받아들고 웃으며 사진을 찍었다. 둘은 오래전부터 다시 오자고 약속했던 곳에 마침내 돌아왔다고 했다. 물은 검고 잔잔했고 바람은 얇은 종이처럼 지나갔다. 너는 말없이 호숫가로 걸어갔다. 먼 곳에 하얀 점이 떠 있었다. 처음엔 거품인 줄 알았다. 하지만 거품은 그렇게 오래 한자리에 머물지 않았다. 너는 그 점을 오래 바라보다가 에단을 불렀다. 저기 보이지? 에단은 고개를 끄덕였고 둘은 아무 말도 하지 않았다. 둘 다 같은 생각을 하고 있었기 때문이다. 저건 우리를 보고 있다. 밤이 오고 비가 내렸다. 장작이 타며 내는 소리가 방 안의 허공을 조금 따뜻하게 만들었다. 에단은 금세 잠들었지만 너는 쉽지 않았다. 네가 창밖을 본 순간 모든 소리가 사라졌다고 너는 말했다. 유리 바로 앞에 그 얼굴이 서 있었다. 젖은 머리카락과 창백한 피부. 움직이지 않는 입술. 그리고 깨어있는 눈. 너는 그 눈이 너를 통과해 호수까지 다시 돌아가는 길을 만들었다고 느꼈다. 유리는 아주 조금 열려 있었다. 네 심장이 먼저 다퉜고 그 다음이 창문이었다. 철컥하는 소리와 함께 얼굴은 사라졌다. 너는 그때 처음으로 이해했다. 고요는 종종 경고라는 것을. 아침이 오고 에단은 호숫가에서 들린 소리를 말해주었다. 사람이 물속에서 숨을 들이쉴 때 나는 소리와 비슷했다고 그는 말했다. 둘은 마을로 내려가 식료품을 샀다. 동네 노인은 둘을 한참 보고 물었다. 혹시 하얀 얼굴을 봤냐? 너는 대답하지 않았고 노인은 굳이 기다리지도 않았다. 10년 전 이 호수에서 소년이 사라졌다고 노인은 말했다. 마지막으로 목격된 곳은 네가 묵는 캐빈 앞이었다. 시신은 나오지 않았고 가족은 몇 해를 떠나지 못했다. 그 뒤부터 간혹 같은 얼굴을 봤다는 사람들이 생겼다. 물은 종종 자기 것이 아닌 것들을 오래 품고 산다. 노인은 그렇게 덧붙였다. 둘째 날 밤 너는 혼자 호숫가로 나갔다. 달빛이 숲을 얇게 베고 지나갔고 물은 칼을 마신 듯 칠흑으로 빛났다. 그때 물 위에 하얀 것이 떠올랐다. 이번엔 분명히 얼굴이었다. 눈은 멀리 있는 너를 보고 있었고 입술은 여전히 굳어 있었다. 너는 도망치지 않았다. 네가 여기에 왔던 이유가 도망이 아니었기 때문이다. 너는 오래전 기억을 꺼냈다. 18살 여름밤 네가 몰던 차의 범퍼가 갑자기 덜컹했던 순간. 차에서 내렸을 때 아무것도 보이지 않았지만 차로 돌아오자 젖은 발자국이 조수석 창에 붙어 있던 그 밤. 그 후로 네가 밤이면 물소리를 듣게 된 이야기? 그날 너는 경찰에 가지 않았고 그 해 네 도시는 큰 비로 범람해 강가에서 사람이 사라졌다는 뉴스가 흘렀다. 증명되지 않은 죄는 종종 네 안에서 가장 선명한 얼굴을 갖는다. 그래서 너는 달빛 아래 그 얼굴을 오래 보았다. 네가 무릎을 꿇고 말했다. 미안하다. 나는 도망쳤다. 나는 그날도 닫을 것부터 찾았다. 창문을 닫고 마음을 닫고 입을 닫았다. 이제는 열겠다. 네가 원한다면 내가 이 물로 들어가겠다. 다만 하나만 알려달라. 네가 누구였는지? 물은 대답 대신 잔물결을 보냈다. 얼굴은 천천히 고개를 저었다. 아니라는 뜻이거나 아직 아니라는 뜻. 그때 뒤에서 에단이 너를 불렀다. 너는 돌아보았고 다시 앞을 보았을 때 얼굴은 없었다. 셋째 날 낮에 비가 그쳤다. 둘은 마을 기록 보관소를 찾았다. 자원봉사자는 오래된 신문을 내주었다.
실종 소년의 이름은 루크라고 적혀 있었다. 14살. 자전거를 타고 어머니에게 간다던 길이었다. 목격자는 없었다. 그날 이후 어머니는 호수 가장자리에 나란히 돌을 쌓아 올렸다. 사람들은 그걸 아이가 돌아올 때 길을 헷갈리지 말라고 남긴 표시라고 불렀다. 너는 올해 신문을 읽었다. 루크라는 이름이 입술에서 돌처럼 굴렀다. 입안이 마를 때까지 굴렸다. 밤이 오고 에다는 돌아가자고 했다. 너는 알겠다고 했지만 네 발은 호숫가로 향했다. 그날 새벽까지 얼굴은 나타나지 않았다. 대신 새벽 3시쯤 캐빈 창에 물방울이 하나씩 맺히다가 줄줄이 흘렀다. 비가 오지 않았는데도 그랬다. 네가 다가가 유리에 손을 댄 순간 유리의 안쪽이 차갑게 젖었다. 누군가 방금까지 여기에 이마를 대고 있었던 것처럼. 너는 창문을 열었다. 찬 공기가 들어오고 어둠이 들어왔다. 너는 그 어둠과 함께 밖으로 걸어나갔다. 호숫가에는 옅은 안개가 내려앉아 있었다. 그 안개 속에서 하얀 것이 천천히 떠올랐다. 네가 첫날 본 그 점 같았다. 너는 걸음을 멈추지 않았다. 발목까지 들어온 물이 차가웠지만 물은 곧 네 체온을 훔쳐갔다. 그때 어둠에서 낮은 목소리가 들렸다. 돌아와. 에단이었다. 에단의 손이 네 팔을 잡았다. 너는 고개를 저었다. 나 혼자 가야 한다. 그때 안개 속 얼굴이 고개를 들었다. 눈이 둘이었다. 한쪽은 깊은 호수였고 한쪽은 닫힌 창 같았다. 너는 그 눈을 보며 말했다. 내가 문을 열겠다. 네가 나에게 길을 알려주면. 얼굴은 물결 속으로 내려갔다. 그리고 너는 이해했다. 길은 호수 위가 아니라 육지 쪽으로 나 있다는 사실을. 넷째 날 아침 둘은 루크의 집을 찾았다. 집은 비어 있었고 마당에는 돌무더기가 여전히 남아 있었다. 이웃 노파가 대문을 잡아주며 말했다. 그 어머니는 결국 다른 주로 떠났다고. 너는 돌무더기를 오랫동안 바라보았다. 돌들의 모양이 바뀌어 있었다. 예전엔 둥글게만 쌓여 있었는데 마지막 한 줄이 호수 쪽이 아니라 숲 방향을 가리키고 있었다. 누군가가 며칠 사이에 옮긴 것 같았다. 너는 방향을 따라 들어갔다. 숲은 젖은 흙 냄새와 오래된 나무의 숨으로 가득했다. 한참을 가자 오래 방치된 우물터가 나왔다. 철제 덮개가 반쯤 열린 채 비스듬히 걸쳐 있었다. 너는 그 덮개를 밀어보았다. 안쪽에서 차가운 공기가 올라왔다. 그 순간 너는 갑자기 머릿속에 하나의 문장이 떠오르는 것을 느꼈다. 엄마에게 간다던 길. 호숫길이 막히면 아이는 숲길을 택했을 것이다. 누군가가 이 우물 옆을 지나다가 발을 헛디뎠을 수도 있다. 누군가가 실수로. 혹은 누군가가 의도적으로. 너는 그때 네가 18이던 여름밤을 또다시 떠올렸다. 덜컹. 젖은 발자국. 다친 입. 너는 에단에게 전화를 걸어 구급대와 보안관을 불렀다. 그리고 덮개를 더 밀어젖혔다. 흙과 물냄새 사이로 낡은 금속이 긁히는 소리가 났다. 밧줄과 조명이 도착했을 때 모두는 말이 없었다. 깊은 곳에서 누군가의 작은 자전거 바퀴가 먼저 올라왔다. 그리고 오래된 신발 하나. 그리고 사람의 유골. 작은 몸집의 아이가 입었을 법한 옷 조각. 사람들은 모자라던 퍼즐을 그제야 본 듯 고개를 끄덕였다. 보안관은 기록을 정리했고 구급대는 조심스럽게 수습했다. 너는 손등으로 이마를 문질렀다. 물기가 닦였다. 그 물기는 눈물인지 땀인지 알 수 없었다. 그날 저녁 노을이 호수 위로 길게 번졌다. 너는 호숫가로 걸어가 조용히 앉아 있었다. 그리고 아주 낮은 목소리로 말했다. 루크. 길을 찾아서 미안하다. 늦어서 미안하다. 너는 여기서 떠나도 된다. 나는 이제 너를 붙잡지 않겠다. 네가 날 붙잡고 있던 것도 이제 알겠다. 나는 문을 닫는 사람이었다. 이제 문을 여는 사람이 되겠다.
그날 밤 얼굴은 나타나지 않았다. 대신 숲에서 바람이 불었다. 나뭇잎이 서로 스치는 소리가 물결 위를 건너왔다. 그 소리는 누군가의 안녕 같았다. 에다는 그제야 편히 잠들었다. 너도 그랬다. 며칠 뒤 너는 루크의 어머니를 찾아 편지를 보냈다. 호수에서 발견된 것들과 함께 우물 위치의 지도를 동봉했다. 머뭇거리다 네 고백을 한 줄 적었다. 나는 언젠가 누군가의 끝을 외면한 적이 있다. 그날 이후 밤마다 물소리를 들었다. 이번엔 내가 듣던 소리를 돌려주는 편지를 보내고 싶었다. 곧 답장이 왔다. 어머니는 고맙다고 썼다. 오래전 돌무더기를 쌓을 때 매일 방향을 바꾸며 기도했다고 했다. 호수를 향할 날엔 돌아와 달라. 숲을 향할 날엔 길을 알려달라. 너는 편지를 들고 오래 울었다. 누구의 잘못도 쉽게 한 사람에게 귀속되지 않는다는 것을 알면서도 너는 울었다. 울음은 때로 책임을 지려는 마음의 모양이었다. 도시로 돌아온 첫밤 너는 꿈을 꾸었다. 호수가 나타났다. 물은 여전히 검었지만 예전만큼 차갑지는 않았다. 안개가 낮게 갈렸고 그 사이로 소년 하나가 걸어 나왔다. 소년은 너를 보더니 멈춰 섰다. 너는 물었다. 네 이름이 루크니? 소년은 고개를 끄덕였다. 너는 다시 물었다. 그날 호수에서 본 얼굴이 네 얼굴이었니? 소년은 고개를 저었다. 너는 마지막으로 물었다. 그럼 누구였니? 소년은 하늘을 한 번 보고 호수를 한 번 보고 네 가슴을 가리켰다. 그리고 천천히 사라졌다. 너는 잠에서 깨자 상체가 젖어 있었다. 한동안 네 손바닥에 물 냄새가 났다. 그 냄새는 며칠 후 서서히 옅어졌다. 시간이 조금 흘렀다. 너는 다시 호수를 찾았다. 이번엔 혼자가 아니었다. 루크의 어머니가 함께였다. 둘은 돌무더기 앞에 서서 한참 말이 없었다. 어머니는 작은 화병에 들꽃을 꽂았다. 너는 호수 쪽 돌을 하나 조심스럽게 들어 숲 쪽 줄의 맨 끝에 얹었다. 어머니가 물었다. 왜 숲 쪽에 두니? 너는 대답했다. 이제 길은 여기서 시작하니까요. 돌무더기는 처음으로 완성된 것 같았다. 둘은 앉아 해가 질 때까지 앉아 있었다. 호수는 그날 유난히 잔잔했다. 너는 처음 이곳에 왔던 날의 네 얼굴을 떠올렸다. 닿는데 익숙한 사람의 얼굴. 지금 네 얼굴은 달랐다. 여는데 익숙해지려는 사람의 얼굴. 돌아가는 길에 어머니가 조용히 말했다. 네가 겪은 그 밤의 얼굴은 아마도 네가 닫아둔 무언가였을 거라고. 그건 네가 만들어낸 벌이 아니라 네가 치르기로 한 책임의 모양이라고. 책임은 끝나지 않지만 모양을 바꿀 순 있다고. 네가 길을 찾았으니 그 아이도 길을 찾을 거라고. 너는 고개를 끄덕였다. 눈물이 다시 목구멍에 고였지만 이번엔 삼키지 않았다. 너는 그것을 천천히 흘려보냈다. 물에 흘려보내듯. 호수가 그걸 받아주는 소리가 들렸다. 며칠 뒤 너는 에단과 다시 만났다. 에단은 조심스럽게 물었다. 그 얼굴을 또 봤니? 너는 고개를 저었다. 대신 밤마다 들리던 물소리가 잦아들었다고 말했다. 에단은 안도의 숨을 쉬었다. 그리고 너에게 말했다. 우리가 그날 닫은 게 창문이 아니라 마음이었다는 걸 이제야 알겠다고. 너는 웃으며 대답했다. 우리는 항상 무언가를 닫아야 안전하다고 배웠지. 근데 어떤 안전은 문을 열어야만 얻어지더라. 시간은 다시 흘렀다. 누군가가 너에게 호수를 어떻게 기억하느냐고 물었다. 너는 잠시 생각한 뒤 대답했다. 버밀리언 레이크는 두 얼굴을 가진 곳이라고. 하나는 우리를 삼키려는 어둠의 얼굴. 다른 하나는 우리가 스스로를 마주보게 하는 거울의 얼굴. 나는 한동안 어둠만 봤다. 이제는 거울을 본다. 거울을 본 뒤로 어둠은 예전처럼 무섭지 않다. 어둠은 방향이 아니라 온도라는 걸 알게 됐다. 차가우면 가까이 가지 말고 따뜻하면 잠시 쉬면 된다.
호수는 그렇게 가르쳤다. 가끔 너는 새벽에 깬다. 예전처럼 심장이 가쁘지는 않다. 창밖이 조용하면 너는 잠시 귀를 기울인다. 물소리가 없다. 물소리가 없는 것이 처음엔 낯설었지만 지금은 괜찮다. 그 대신 먼 데서 자전거 바퀴가 바람을 가르는 듯한 소리가 들리는 밤이 있다. 너는 그 소리를 따라 한동안 눈을 감는다. 어린아이의 웃음이 겹쳐 들리는 듯하다. 그럴 때면 너는 혼잣말로 인사를 한다. 잘 가루크. 길 잃지 마라. 나는 여기서 문을 지키겠다. 닫히는 문이 있으면 열어주고 열려야 할 문이 닫히면 다시 열겠다. 그게 내가 선택한 벌이고 나의 평화다. 어느 가을날 너는 다시 캐빈으로 간다. 문이 반쯤 기울어져 있던 그 집은 보수되어 있었다. 새 주인은 낡은 창틀을 바꾸며 유리를 두 겹으로 덧댔다. 너는 웃었다. 과거에 우리에게 필요한 건 종종 두 겹의 유리가 아니라 한 번의 고백이었다는 생각이 들었다. 해가 지고 물이 금빛으로 부서졌다. 너는 호숫가로 나가 조용히 앉았다. 그리고 아주 낮게 속삭였다. 고맙다. 네가 나를 멈춰 세워줬다. 네가 내 눈을 돌려 길을 보게 했다. 나는 이제야 알겠다. 사라지는 것과 떠나는 것은 다르다는 것을. 사라지는 것은 흔적을 지우는 일이지만 떠나는 것은 길을 남기는 일이라는 것을. 너는 길을 남기고 떠났다. 나는 그 길을 따라왔고 그 길에서 나를 다시 만났다. 밤이 완전히 내리기 전에 너는 캐빈으로 돌아온다. 불을 지피며 창을 확인한다. 창은 닫혀 있다. 하지만 네 마음에는 작은 창 하나가 열려 있다. 그 창은 안과 밖을 동시에 비춘다. 밖에는 호수가 있고 안에는 네가 있다. 둘은 더 이상 싸우지 않는다. 네가 밖을 보면 길을 찾고 네가 안을 보면 이유를 찾는다. 길과 이유가 동시에 보이는 밤은 흔치 않다. 그런 밤이 오면 너는 조용히 웃는다. 그리고 그 웃음을 벽난로 불에 살짝 던져 넣는다. 불은 그것을 따뜻하게 받아 태워 올린다. 불빛이 천천히 벽을 타고 흐른다. 그 빛은 어디로 가는지 너는 안다. 호수로 간다. 숲으로 간다. 돌무더기 옆을 지나 우물터를 비춘다. 그리고 오래전 하얀 얼굴이 서 있던 그 자리에 마지막으로 닿는다. 거기엔 이제 아무것도 없다. 없다는 사실이 이렇게 많은 것을 말해줄 줄 너는 몰랐다. 없다는 사실이야말로 누군가의 안녕이라는 것을 너는 이제 안다. 그래서 너는 오늘도 말한다. 버밀리언 레이크는 여전히 조용하다. 그 조용함은 경고가 아니라 약속이다. 돌아오라는 약속이 아니라 떠나도 괜찮다는 약속이다. 나는 그 약속을 믿는다. 나는 오늘도 창을 확인하고 마음의 문을 확인한다. 닫을 문은 닫고 열 문은 연다. 그렇게 밤을 건너면 아침이 온다. 아침의 빛은 유리 두 겹보다도 든든하다. 아침은 늘 돌아온다. 그리고 나는 아침마다 새로운 물가에 선다. 물은 달라 보이지만 사실은 같다. 어느 물가든 한 가지를 묻는다. 너는 오늘 무엇을 열겠니? 너는 대답한다. 나를 열겠다. 그 대답이 끝나면 물은 잔잔해지고 숲은 숨을 고른다. 그때 너는 안다. 그 아이는 제대로 떠났고 너도 제대로 살아가고 있다는 것을. 마지막으로 너는 나에게 묻는다. 네가 있었어도 그날 그 아이를 구할 수 있었을까? 나는 오래 생각한 뒤 조용히 말한다. 그 질문은 앞으로 네가 구할 누군가에게 대답이 될 거다. 그때는 닫는 사람이 아니라 여는 사람으로 서 있으면 된다. 너는 고개를 끄덕인다. 그리고 우리 둘은 한동안 아무 말 없이 호수를 바라본다. 호수는 말이 없다. 그래서 더 많은 걸 알려준다. 우리는 그 침묵을 오래 듣는다. 결국 너는 먼저 일어나 말한다. 가자. 문 닫고 나가자. 나는 미소로 답한다. 그래 가자. 문은 닫되 마음은 열자. 둘은 길을 걷는다. 뒤돌아보지 않는다. 뒤돌아보지 않는 건 잊기 위해서가 아니라 잘 떠나기 위해서라는 걸 둘 다 이제 안다.
숲은 길을 내어준다. 호수는 물러선다. 밤은 더 이상 칠흑이 아니다. 밤은 우리가 지나갈 수 있도록 색을 조금 덜어낸다. 그렇게 우리는 지나간다. 그리고 살아간다.